వంటింటి చిట్కాలండి. దాంట్లో ఒక చిట్కా చెప్తున్నాను. వచ్చేది చలికాలం కదా, దాంతో ఏమవుతుందంటే మనకి జలుబది చేస్తుంటుంది, గొంతులో కఫం పెరిగిపోయినట్టుగా ఉంటుంది, దగ్గది వస్తుంటుంది. దానికోసమని మనం ఇంట్లో ఉన్నటువంటివి మనం వాడుకొని చేసుకోవచ్చండి. ఒక చిన్న అల్లం ముక్క, ఇదిగోండి అల్లం ముక్క. తర్వాత మన దొడ్లో ఉండేటువంటివి తులసాకులు, కొంచెం పసుపు వేసుకోవాలి. పసుపు వేసేసుకుని ముందర మనం మెత్తగా చిక్క కొట్టుకోవాలి. ఈ ముద్దర మనం నీడలో వేసేసుకోవాలి. వేసేసుకుని కొంచెం బెల్లం వేసుకోవచ్చు. దీంట్లోనే ఇవ్వండి మిరియాలు పొడి వేస్తున్నాను. కొంచెం కొంచెం తాగినట్టయితే కాస్త కొంచెం గోరువెచ్చ కొంచెం వేడిగానే తాగితే అండి నోట్లో గొంతులో ఉన్నటువంటి కఫం అంతా కలుగుతుంది. మా అబ్బాయికి ఇస్తున్నాను ఇది నేను.